เอาตรงๆ นะ เรื่องเงินเป็นเรื่องที่บ่ควรไปหวังเพิ่งไผ เพราะแต่ละคนมีภาระและหน้าที่แตกต่างกันไป พอเขาบ่ซ่อยอย่าไปเครียด จริงๆ น่ะมันสมควรเครียดตัวเองมากกว่า ตอนมีเป็นหยังคือบ่ฮู้จักเก็บ ตอนมีเป็นหยังคือบ่ฮู้จักวางแผนชีวิต ก็เงินนี่แหละเป็นตัวเหตุหลักที่เฮาต้องปลูกมันอีกต่อไป ปลูกมาได้ก็ประมาณ 20 กว่าไร่แล้วแหละ ก็เลยเห็นลำมันเหลือแล้วก็พื้นที่เหลืออยู่หั้นนา สิบ่เฮ็ดเพิ่ม สิบ่หาเพิ่ม สิท่าสิหวังรายได้จากทางเดียว มันก็คือสิบ่แม่น คิดไปคิดมาเห็นหมู่เพิ่นก็ยังพากันปลูกอยู่ เอ้า ก็เลยลองว่าปลูกเบิ่งอีกจักเทื่อก็สิเป็นหยัง เสียดายพื้นที่เนาะ เฮามีพื้นที่ว่างไว้อยู่ ที่ก็บ่ได้เช่าหั้นนา การปลูกมันในครั้งนี้ก็คือสิเฮ็ดแบบสีคร้านๆ ไปเลยจ้ะ เพิ่นสิพากันตัดแช่น้ำยาก่อนเด้ แต่รอบนี้ตัดแล้วเอาเข้ากระสอบเลยจ้า ปลูกวันนี้บาท 20 เพื่อหวัง 4 บาทในวันข้างหน้า มันละแม่นบ่น้อ ก็สิพากันตัดวนๆๆๆ ไปประมาณนี้เลยจ้า จนแล้ว มื้อนี้เฮาว่าสิใส่ถอนพันธุ์ประมาณ 30 กว่ากระสอบ แต่ปรากฏว่าลำมันบ่พอจ้า รอไปตัดเอาอีก ตัดออกมาแบบนี้แล้วก็สิเก็บใส่กระสอบแบบนี้เลยจ้า